దేవుని వాక్కు ఎన్నడూ వీగిపోదు. అది శక్తిభరితమైన వాక్కు. దేవుని నోటి మాట తప్పక నెరవేరుతుంది. చంటి బిడ్డలు పాల కోసం ఏడ్చినట్లు దేవుని బిడ్డలు వాక్యం కోసం ఏడుస్తారు. వాక్యమనే పాలు లేనిదే ఆత్మయందు ఎదుగుదల ఉండదు. ఆనందం ఎందులో ఉంది? బాలానందం పాలు తాగుతున్నప్పుడు చూడండి. దేవుని వాక్యం మహాశక్తిభరితమైనది. రక్షణ దేవుని ప్రత్యక్షం. దేవుని వాక్యం పైనుండి కురిసే ఆశీర్వాద వర్షం. వర్షం రావాలి, భూమి తడవాలి, ఫలించాలి. దేవుని వాక్యం విత్తనం. వర్షం, విత్తనం ఈ రెండూ మానవ హృదయ భూమిలోకి వచ్చినప్పుడు విత్తనం మొలకెత్తుతుంది. వర్షం సమృద్ధిగా కురిస్తే భూమి బంగారు పంట పండుతుంది. నా నోటి నుండి వచ్చే వచనము నా చిత్తమును నెరవేర్చి కాని నా వద్దకు రాదు.